သနာတော်နှစ်2565နှစ်ဩဇာတကရေ1383ခုနှစ်ဒုရဏဝိကျော်၄ရက်2022ခုနှစ်ဖေဖော်ဝါရီလ19ရက်စနေနေ့၌အွန်လိုင်းမှာဟောကြားအပ်သောတဏှာနှင့်နိဗ္ဗာန်အပိုင်းတရားဒေသနာတော်တဏှာအကြောင်းနဲ့နိဗ္ဗာန်အကြောင်းဒီနှစ်ခုကဆက်ဆက်နေတာဖြစ်လို့တဏှာရှိတာတဏှာရှိသလိုတဏှာကထွက်ရာလွမြောက်ရာနိဗ္ဗာန်ဆိုလည်းရှိဘုရားဘာသာမှာတော့တဏှာနဲ့နိဗ္ဗာန်လို့ပါဠိစာပေမှာတန်တာရတဲ့နိဗ္ဗာန်ကတန်တာရရဲ့အကြောင်းကိုအနမတေကောယံမိခွေတန်တာရောလို့အနမတေကသုတ်တံမှာတန်တရာအကြောင်းကိုဟောပြောခဲ့တာဖြစ်တယ်ပေါ့။ဘာသာတိုင်းဘာသာတိုင်းမှာတော်တော်များများကတန်တရာရှိတယ်လို့လံဆုံးပတ်တိုင်းနိဗ္ဗာန်ဆိုလည်းရှိကြတယ်သို့သောအခေါ်တော့အတူကြောင်နိဗ္ဗာန်ကိုမောက္ခဆိုတဲ့အလုံးနဲ့လည်းတုံးတယ်လွမြောက်ခြင်းဆိုတဲ့အဓိပ္ပာယ်။အဲ့တော့ဘုရားဘာသာမှာတော့တန်တာရနဲ့နိဗ္ဗာန်သို့မဟုတ်မြန်မာလူသံတရာနဲ့နိဗ္ဗာန်ဒီနှစ်ခုမတားနာလဲဖို့လိုတယ်ပေါ့တဏှာဆိုရပါလေတို့ပြောလို့ရှိရင်တဏှာဆိုရာခန္ဓာတို့ရဲ့ဖြစ်စဉ်ခန္ဓာကိုပဲကြည့်ချက်လိုက်တော့အာရဏဓာတ်တို့ရဲ့စဉ်စမပြတ်တဲ့ဖြစ်စဉ်တစ်ခုကိုတဏှာလို့ခေါ်တာလေပတ်ပြီးတော့ဖြစ်နေတာဖြစ်ပေါ်လာလိုက်ပျောက်ကွယ်သွားလိုက်ဖြစ်ပေါ်လာလိုက်ပျောက်ကွယ်သွားလိုက်နဲ့ဒုရိယသဏ္ဍမှာခန္ဓာ၅ပါးသည်ဖြစ်ပေါ်လာလိုက်ပျက်စီးသွားလိုက်ဖြစ်ပေါ်လာလိုက်ပျက်စီးသွားလိုက်တနည်းအားဖြင့်ပြောရင်ဘဝမှာပွေဖွာလိုက်သေဆုံးလိုက်ပွေဖွာလိုက်သေဆုံးလိုက်နဲ့အဲ့ဒီစဉ်စဉ်မပြတ်တဲ့ဖြစ်စဉ်ကြီးကိုတဏှာလို့ခေါ်တာပဲတဏ္တာရပြောင်းလဲနေတဲ့ဖြစ်စဉ်ကြီးသာဝရပြောင်းလဲနေတဲ့ဖြစ်စဉ်ကြီးလို့သူပြောအဲ့ဒီသာဝရပြောင်းလဲနေတဲ့ဖြစ်စဉ်ကြီးဟာအနည်းကင်းသလားလို့ဆိုတော့ဘယ်အနည်းကင်းမှာတော့ဥချင်းနာချင်းသိချင်းဆိုတဲ့စေဒုက္ခတွေနဲ့အ ਨੇ ဆုံးရင်ဆိုင်ကြရတာဖြစ်တယ်ပေါ့လူပဲဖြစ်ဖြစ်နတ်ပဲဖြစ်ဖြစ်ပြမာပဲဖြစ်ဖြစ်ဝိဘောလာပြီးနောက်အိုခြင်းနာခြင်းသိခြင်းနောက်ဆုံးမှသိဆုံးခြင်းဆိုတော့မလွဲမသွေရင်ဆိုင်ကြသာဝရတည်မြဲတဲ့ဘဝရယ်ဆိုတာမရှိဘူးဒါကမရှောင်လွှဲနိုင်တဲ့ဒုက္ခပဲကရှုတော့မှပြောတာမတ္တနာလည်းရမှာတော့တန်တရာထဲမှာအဆိုးဆုံးဒုက္ခဆိုတာလည်းကြုံခဲ့ပြီးပြီအကောင်းဆုံးချမ်းသာဆိုတာလည်းခံစားပြီးပြီအဆိုးဆုံးနဲ့လည်းကြုံတွေ့ရတာပဲအကောင်းဆုံးနဲ့လည်းပဲကြုံတွေ့ရတာရသော်ပြကိုယ်တိုင်ကအနမတေကဒေသနာမှာအဆိုးဆုံးကြုံတွေ့နေတဲ့ပုဂ္ဂိုလ်နဲ့ပတ်သက်ပြီးတော့ဒီလိုရှင်နေရလာတဲ့တန်မြာကြီးမှာငါလည်းပဲကြုံတွေ့ပြီးရယ်လို့စဉ်းစားလိုက်ပါချမ်းသာဒုက္ခခံစားနေတဲ့ပုဂ္ဂိုလ်တွေ့ရင်လည်းပဲ
Tilo Shiliyare Tandiyaji Ma, Alayasana Dukha Okhanda Bure. Tumse Debo Ma, Anayam Bukurida Pshinayne, Tauta Vata Ngābo. Eri Tauta Vata Ngābo Ngā, Loeyin, Chane Pongi, Meyau Pure Pong Swam Shivu. Lurain lurain ha, yau pura bau ni juga. Betul pura ni asalnya masih u, meyau pura ni asalnya masih u, masalah pura asal asalnya masih u. Udah si ni ada tanda aji deh mah. Dua jauh ni ha, ada masuk ni ada. Masih pura tanda wasalnya si mama ho. Udah sini ada, tadi aja mah. Jenjau biola biasa. Dulu tu ya, sozong doka gule kanda bule. Kauzong chanda gule kanda bule. Bayi ama tadi ada mah dijera mau bu. Aku lu kubi yoga sura. Dulu itu disini ada yoga juga. Dikit dikwa mana boleh lu, tengah tengah ini le. Di le sore yoga muri ni le boleh dapat. Ya so yang le tengarong ah, kau yang nama dura, hiwada roga sahsi. Hiwada roga sah, di le puno mari piati de, mari jadi sura. Tisire yoga le biola. Eri yoga swayen tashin ne lum shiu. Gobe kusen khayayen. Tisonyare swa. Ako hondira hong. Eri ahiwada roga swakatwayen no. Ako hondira jive. Pali yoga rulu. Emdan sure yoga piyo ahiwada roga lo khora. Tapi yang ada kalau cungai rabe, kalau loga mah, nanti ada mah, macam pula, siapa duka, macam siapa pula, siapa duka, macam macam pula, cina duka sura, macam siulu tak jangan lupa. Kalau dan sini ada nanti ada mah, dua jauh ni le, sungai bi, tu doh. Pabiru teruari ha, telah sungai tanah rema, aje ni incung no lewe. Tanah buang utwe dani jaga le solusi. Awi jaga pungta di jaga. Siapa duka gua mienmu, china duka gua mienne. Duka suai mien mien mesti lai jaga biru. Chana dukha swain duriga, yenema swain yam matha jara. Kaja wo pane ugama durong surushin. Asasalure ngadarwaha. Namyaje kurama miyemu ngadha goda miyene. Raluwe guru zane miyazuha. Pyodhya ayonguda miyembiro. Kaya mesinnya duka ribu, mien naya bulu seluruh. Nausum mien naya no, mien naya om tau mabe. Kan zalur le lawa zoye, tumpa tumpu mujang. Cilua cici ro sura, senyum le lebe. Ayo ngapa kamu dia naulai cara beli? Ero luriye kuwa hasenaji. Sonzare, sonzare. Edwin chasa. Atte, atte ikan viro sonzare sura. Paane sonzare ronse. Lova ne sonzare ve. Erika lova aplo swansam naindane sasi. Loga ma luriha. Atte ku tretare. Tenaga siwita dah lakukan, siwita ada, ada senure tenaga.
Osa uya lure tanagu tanada lukore. Tanada osa ala dretamu. Yajimu. Eri naku dhammave. Atat sinyanane osa ya lura di naku. Shibyaimiro lalu shiye. Duriye siddhiha. Bebe kuwa lebe dwaron sui. Osa uya lumuwe lebe dwar. Tajamu sondamu sura pola. Dijindividi tajamu yichide subhira. Atengu sondamu osa uyao yuchara. Evinama aniyamyala vare sura pina kiri pshatam ito tware. Pisi osa yao share. Tutiya kvase penungam yamanengama. Chuanji naunu khore lemya meji nasenga eyavri miyaku. Abhaanebhi, nikapyambhira sonji sanji ne bhyanira. Eri jare maguva mye chyoma, le launi ne kongtua ne jare lurishire. Le miyana jalo shin, taniyama thopon. Toto, eri, tannatam bongta ne jare mave, sivva pshyamsha ne jare ma. Tabale lu sro, Adagu dvedare tannare, pisiyozao dvedare tannaga achi nire. Erajolubhe purusendravari eninaya, siyadukhagu khanzayama chaupimenu, chandadukhagu pummemore loba chao, siyadukhagu khanayin sitwa chao. Erajamu tati kaunyare, advincha sunzaja reswa erapai, no? Sanadukhagu memore tannaga puchi maane. Tajam luriya sunasada. Adagu pamanagathavane sivavasari shajaya. Tavatandiyarema ari nidhavyuri shirpa. Tajam. Puraya sumagu yasi thajare puravada venturosene nine. Ngāru dhruiha sūdhungule jinsai bījābī, akāṁsūng chandārī ule khānsā bījābī. Tandiyārema matuevū machaumbū sura masīrāvū. Erodhu tandiyārīrēyā nībīrā, numyāṁ jūtāma, pshidomēlu. Tīrū sīsāna pīmī, Pyavya Shibu Lu Allah. Ero Tandiyaga, Chyalun Nade Tandiyaga, Trapu Chuzha Lalu Shin, Trasya Lanyangyo Shiya Lasa Shide. Dwasya Niyayo Shiya Lasa Shide. Dachyabhadari Male Mokha Sura Shimjathara Shide. Kaungi Mokma, Thavra Phayadakhi ne Pongsung Yaraha Turudve Maukhave Negvame Mo. Heinivada Ani ne Vyome Suroshena. Phanzen Shenji ne Tu Phanzen Lailu Adda Sura Yashibi To Phanzen dara di adda leha, Phanzen shenji ne piyamiro paunai lu shen, ta maukhave, lumiyao dvaje mei du sore duruva. Adda hu namiyo kwe dhare, Phanzen ne adda ga takhu, era hu brahmatta lo kore, brahmatta ma lo kore. Tuva Phanzen lai lu, tadwa didi ma shire adda ga takhu, eri adda re jaro, atama no taune. Pratyaman ne atyaman. Ingli luro, Phanzen Shingho University Soulu Khobiro. University Soul, University Soulu Khobiro. Phanzen ne atyari uro, Individual Soulu Khore. Eri Sonaku Piyampong Gajendi Bene Moksha Lu Truva Yusha. Moksha. Phanzen Shinyiya Guhu Phanzen Nailu Tilai Thadivine Vaisa Nyan Netruva.
จะมาสุริพันธ์เส้นยี่จังตีไหลลุ่ยเส้นวิสัยเนี่ยไอ้ที่จะมายี่เนี่ยเปลี่ยนบางส่งลุ่ยเส้นมอกชาตัวเด่นในแบบไหนแต่อเมียวเมียวจังสีจ้าละวะเนาะแต่เนี่ยเย่ชูชูรีกูรอกางยูชูชูรีกูรอกพัฒนาแรงงานเล็กขนาดพิดาพิเศษตัวต่อทุ่นเดียกันลมยาวเด็ด ลมยาวบ่งลมยาวนี่ตั้งมาเช่าเจ้าก็เบียชานาเลยยศวิญญาณเราพูดว่าอะไรเอ๋ชงจีโก้เลยยศวิญญาณนี่เนี่ยเราตอนนี้ยังก็ทับเอาสุรากูแต่ดามุเกี่ยมมาตอนนี้ยังก็ทับเอายามเอ๋สุราขอเบียวทาราพิเศษเราแต่ดามุไม่ชีบว่าเยจีตรงพิลู นิวานะสุเรศกลงกูไปนิวานะเรื่องดามุกันลุ่มยาวเชิญสุเรศได้ไปเนี่ยปีธาราพิเศษตั้งแต่ยานเนี่ยนิบังขณะงามารุเยสเซนจะไม่ยับเชิญนี่ละกันตั้งแต่ยานเรื่องดามุกันลุ่มยาวตัวยับเชิญเดไอยากันนิบังเออเรื่องนิบังกูปานเนี่ยตัวมันเลยหลังจากสิบวันเลยลูกอ่ะเด็ก ตอนนี้ก็ทวชินลูกทวชินเนี่ยสนาชีโอโน่ไปลูกทวยอ่ะมันเลยฟารีลูกบีทวยอ่ะฟานเนทวยอ่ะมันเลยสุดท้ายยี่จีจีดีบุ๋นพอเราเห็นสมมติมาเราตอนนี้ก็ทวชินไปลูกทวยอ่ะไม่สุดละหลังสิ้นเนี่ยลูกท้องกูอดีตจ้ะยมยาสมมติอะไรสิเดี๋ยวตัวเราเอร่าลอยตลาดลูกสมลอยกู แค่แค่เลยในวันกูตัวเรศุระฮะตอนนี้อาการนี่ในวันกูตัวเรศุระชูโยยินในสิบีรตัวเรามีอาวุธสิตัวเรายาเรยิมโยชามาพิเศษแต่จะบอกมีสัญญาณก็แต่มาเป็นบาลีเดิมมานาฮีเอติฮียานีฮี คิดเสียอากาศดันทีตันในวันกูเอริมาฮอดาระอากาศดันทีตันเป็นเรื่องอะไรไม่อยากพูดเรื่องนี้ยาตอนนี้อะไรมาเราไม่อยากพูดเรื่องนี้ยาสามสิบตัวเราดูได้ไม่อยากพูดเรื่องนี้ยาฮะพาเลลุสในแบบนั้นนั่นคือเอติฮียานีฮีคิดเสียอากาศดันทีตัน ไม่อยากพูดเลยยามยันนั่งกูเลยเสียมีนสาเร็จตอนนี้อะไรมาต้องอยู่เรื่อยเลยยันนี่สิบปีแล้วตัวลูกไม่อยากพูดเลยแค่นี้แค่มาสิเลยมีอันนู้นเต็มบ่อรู้มีอะไรรู้การู้สาเร็จเนี่ยตัวลูกไม่อยากพูดเลยเปล่าเนาะนั่นคือเอเดฮียานี่ที่ลูกเรียนต้องอยู่นี่เลยยันนี่สิบปีแล้ว เวรงอบไม่อยากพูดเลยในวันกูตัวลูกไม่อยากพูดเลยแต่เป็นตัวลูกยาเรนี่ดีอะไรรู้สักอาจจะน่าอาจจะน่าตุ้ดทันตีน่าตัวลูกยาอะไรหรอบิบิกูเลยกูสมาดูเชียนเจียง กูสมาบีโร่เสียนเจตัวมากูยังไงมาสุดยารีกงกงมาเดี๋ยวเสียยาวไหนเนี่ยทันโดนทันดีนะคิดสิดีเด็กเองกูรอบาสุดเลยไม่ยินเจมูรีดวาลาสุดเลยไม่ยินเจมูรีกี่ดีนะสุดเลยไม่ยินเจมูรีอาลู สุริยารีอุเพชาบีลงว่ายินเจเรสิ่งยาวตัวบีอะไรยินเจเรสิ่งยาวเตอะไรท่านเนี่ยมาในบ้านสวดตัวลุยามเองเอรอดีดูตัวลุยามเรศนี่บ้างฮะแล้วเรื่องกูเนี่ยยาวตัวจะลาเจ้าจ่าเรโกวิดาข้าคนนั้นเนี่ยจะมี
เตียงลีดบุญนั่นน่ะนาเลยนั่นเนี่ยตอนนั้นผมเชื่อตัวเลยที่ตอนนั้นเราสมมาลูทองมองยาสว่าจุดยาตัวจ่าเรศที่สารีพยายามเนาะในบางวันเรื่องนี้ยาวตัวเรื่องลูกที่มีจังมาเว้ยที่จ่าเรศที่เกิดเราในบางยาวสุราเรื่องกูวิธีการคนนั้นจะมีเนี่ย เดี๋ยวนายอยู่เนี่ยตอนเดิมพี่ตัวอะไรสุดละกบฏจะได้จะเอาปารมีดีลูกขยันรับเสด็จมาเจงเงี้ยเจงเงี้ยจังเงี้ยอัตุขยันอะไรอ๋อกระดูกพี่เล่นเทมาสุยกิกิเป็นยี่ตมีโรคนบ่เรามาวิดาคาปาเกะไอ้เรื่องอะไรเจนยังจุกอัตุขยันเพราะว่ามา จริงๆจริงๆอาตมุยามยาสว่าสามีปีรมากว่าจะได้สุระเนระโมกว่าจะได้สุระบอกว่าจะได้หูเบี้ยรามาหอบหูบอกว่าครีชิตันชิมก้ามีอะไรบอกว่าบอกมีอะไรสว่ายินดีปีรมาในบ้านยาลูกอะไรก็เนี่ยรามาหอบหูรู้สว่าเราเยอะๆที่ดีเลยเนี่ยหอดราชีเลย นายจันติทิละมารบาร์นายจันอปินะธรรมตาในบรรณมณฑิกันเดวันตบะดุขะปะโมสนะตบะดุขะปะโมสนะทุกข์อารมณ์อันรุ่มยาวตัวเด็ดในบรรณสุรายาบุตรเด็ดนายจันติทิละมารบาร์ เจริญเจริญมโหเป็นเนี่ยปอบโยโย่ลุลุยอยู่เนี่ยไม่ยอมไหนมือเด็กปอบลุลุยอยู่เนี่ยไม่ยอมหูเด็กนายจันอภินะธรรมตาสัยตัดดีนิเงลีเนี่ยเลยเนี่ยไม่ยอมไหนมือเด็กสัยตัดดีอภิวาเนี่ยมันเนี่ยไม่ยอมไหนนายจันติทิลามารบา ก็ส่วนยศบ่บ่ยศนิทายุเนี่ยนิพพานสัมยาหูอภินันธรรมะตาสวัยตัดดีเนเนลีเนเลนิพพานสัมยาหูเลยไอ้นิพพานยอมมาทุกข์ขัดเองอารมณ์ยอมมาเพื่อเด็กอันนี้สุดยอดอันนี้หัวทารอันนี้หัวทารอนิพพานก็เรื่องนี้ยาวเดชสุรังหัวหูคุณจะมาจูใจไหม ตั้งแต่ยาสุราก็ยี่สิบขีดเนี่ยดูเลยในบรรสุรายี่สิบขีดแบบเช่นเดียวส่วนเนี่ยสังสุราสังหาจุบันอัตุจาระส่งสุราเราอัตตาลิมโยชายุเนเวเชี่ยวตัวเราเช่นเดียวจุบันอัตุเสียมลูกเอรอตั้งแต่เนี่ยในบรรสุ ตอนนี้อะไรมาขนาดนี้หาเส้นเดิมแบบเช่นเดียวเขียวมีอันที่ไรไม่สวยในบ้านมาขนาดนี้พิมพ์ไม่สิรบุตอนนี้อะไรมาพิเศษเลยในบ้านมาพิมพ์ไม่สิบุตอนนี้มาขนาดนี้ในบ้านมาขนาดไม่สิบุเอ้อ ที่รู้แค่แค่เรื่องในบางกูตัวกูสุดเลยเนี่ยมาเยสวาบยากะไม่กินสิบบาทจริงเดียวสุดเลยล้านเซงกูชั่มมาปีรอปีไทยแต่ตัวเองบ้านเนี่ยตัวยังมาเลยจ้าเลยตัวยังแต่จะมาดูเมฆะสุดเลยสักลงกูต้องอยู่กันเรียวอาทิตย์กี่ก็เมฆะแต่ว่าเส้นจันทร์มาเยสวาบยาฮอดเลย ที่ยังคนตาไม่คุยไม่สิมาไม่ได้เวลาแต่ทางนี้น่ะพิจารณาบ้างเอามาไม่ได้สิมาเจนียาหัวทายละพี่เด็กแล้วในบ้านก็บุญแล้วยังปีเกิดแล้วไม่ได้สิมาสุราเจ้าเรียนเจ้าแม่สุรศรีตีลาเย่ตมารีเย่เจนยาเย่ที่ต้องกูไปพี่เด็กตีลาเนี่ยตมารีก็ เป็นยังไงเท่ากูพิพูยาเชิกันนี่พี่เด้อดีก็รอในบางอุตสาหะด้วย
ปัญญาก็เส้นเนี่ยอยู่ออกมาเป็นเลยเอเรโกวิปัตตนาลงงานเส้นเนี่ยยอมมาสรุปสิ้นเจมุขคนละเส้นลุยใส่หาลุยตานามาเพื่อเด็ดปัญญาหาลงว่าเส้นเจดอมะเส้นเนี่ยตรงปัญญายอมมาในบางสุราอุดรเลยนะ ปฏิกิริยาปูรูปารูสุราริหาปกติเนี่ยเราเนี่ยจิตุไม่มีอาวุธไมโครสโคปดูเลยเอ้าจิตเนี่ยมันรู้เนี่ยจิตมาได้เลยยังไงก็รู้ไปเราในบางคนตามมันเป็นยามอยู่เนี่ยมันยังไงมูแต่จะมูลอะกองทรงอเมียทรงเส้นยาวอัตตังเส้นทรงเป็นยาวๆ จูบังอัตถุดาวไอ้ดูที่ดูมีวิญญาณเป็นยาวเส้นมีมวยอะไรด้วยยศวิญญาณลันเซนคนเดียวชั่งมาปิดอะไรไม่กินสิบบาทสุดเลยลันเซนไม่กินสิบบาทอารมณ์ที่จะได้ได้ไหมอามันยิ่งอาสาทาร์ได้ไม่กินสิบบาท ไอ้ที่ไม่กินสิบบาทกูไม่กล้าสุดเลยนะไม่บ้าจังต้องทำอะไรสิเนี่ยในวันนั้นที่เกิดเหตุไม่กี่เดือนไม่ก่อนในวันลูกจะเนี่ยปกุฎีทากูใช้ยังไหมในวันตัวเจนุสิ่งแต่ช้าไม่รู้เนี่ยที่ตามมาได้ที่สาเร็จอันนี้เช่นนี้ก็ยังรู้ว่าไม่รู้สุดเลยไอ้ที่เช่นนี้เนี่ยมันในวันตัวเราอย่าง ไม่ขี้ยดีในวันนั้นที่เกิดเหตุไม่ขี้ยดีเขาวิธีที่ดีไม่ก่อในวันรู้จักเนี่ยปกุฎีชายามันจะยากรู้สูรุ่นเลยเขาบีในวันรู้จักเนี่ยกูชายามันในวันกูไม่ชาวเนี่ยในวันเราจังเดียวกูไม่ชาได้เวลาลูกในวันยากจริงไม่เกิดสิบบาทจริงเดียวกูชา ชาเรสุราจินตุนาก็แต่ที่เขาบีในวันยาเจริญไม่เกิดสิบบาทชาเรสุไม่เกิดสิบบาทด้วยในวันกูไปดูว่าชาบุยปีมาร้องสองตุรุกาเวชาบุยปีมาเนาะในวันนั้นไม่กี่ก็เวทีดีไม่ก่อเลยตุบยังก็ลาชาบีมาโมกุกูชาลุยยาลาเรดีไม่เกิดสิบบาทกับเวในวันกูชาบีมา ไม่กินสิบบาทเจนี่ยังไรกันเนี่ยในบางคนตัวว่าชาบีเลยไหมแล้วในบางชาบีเลยสุดาเป็นลูนี้เนี่ยชาบีราลงลุ้นเลยนอกจากนี้อะไรไปก็จิ้วไม่ก็สุดาแต่ก็ลงนี้มามาเย่ข้าเย่นักคุชิมาก็มาระสุดาที่เป็นเนี่ยข้าก็ ตัวอย่างเช่นเสด็จไปกิเลสมาเรนโดในวันนั้นคิดสติดีไม่ก็มาสุรากินิดาริกุพเชสีไลเดเพชาไลเดข้าก็ในวันกุปสังบีเดที่ไม่กินสิบบาทเวแต่เพื่อการกินิดาริกุพเชสีเบียบีโดแต่เพื่อการในวันกุปปีไลเดแล้วพอเรื่อง เขาจะเรตั้งแต่ยันในนี้เป็นนิสเนกะเอ็มดามาสนิจจ์ในบรรดาตัวเจเนสุลุชินตัวลุยอ่ะในบรรดาสุราปาเลสุราเลสิสินเลนฮอดาเรในบรรดาบุรุษลังเซงโอเลเวปุ่มันชามาปีธาลาพิเดชาวยองวังวะฮุลุลุดิลุลุพิโอเรพาดาเดียมิโอมหภูอดีเลสิสินเลนลังเซนเนลุทูเนปีบีเม ตั้งแต่พอบยาธาระดับเสด็จเอวเดมันดีจับดีจับเลยอาจารย์จูสิริโอจินยุสวาเขาจะทำเรื่องที่อาเสด็จเขาบีไม่ค่าสุดเลยแต่ก็ลงนี้ที่เวทตูมิวทับีรมาดาจิไม่ค่าสุราไม่กินเสบ้าไม่กินเสบ้าเนี่ยเพื่อสีทาร์เรที่อุสุรี ตามาเรดีตามาติงกับบ้านตามาวาสาตามากรรมดาตามาอาศิวะตามาวายามะตามาเดดีตามาสมาธิแต่นี่อาเจนเจนโชโลสิ
ตมะเดรีเนตมะติงกัปปะกะปัญญาตมะวาสะตมะกัมมันตะตมะอาสีวะกะตีละตมะวายามะตมะตะดิตมะตมะดิกะตมะติตีละตมะริปัญญาไอ้ตรงမျိုးပဲไอ้ตรงမျိုးดินิพพานตั้วเจนโลชิยไอ้ตรงမျိုးကိုရအောင်ရှာ ရှာတယ်ဆိုတာအဲ့ဒီတုံမျိုးကိုကုသနာမှာရအောင်ကြိုးစားသီလကိုတိုးမြင့်တမာတိကိုတိုးမြင့်ပညာကိုတိုးမြင့်ဒါဖြင့်နိဗ္ဗာန်ကိုဘယ်သူကရှာပေးမှာတော့ဆိုရင်အဲ့ဒီသီလတမာတိပညာကပဲရှာပေးမှာဘယ်ပုံပဲနိရှာရတော့ဆိုရင်ကိလေသာတွေကိုဖယ်ရှားပြီးတော့နိဗ္ဗာန်ကိုပို့ဆောင်ပေးလိုက်တာ အဲ့ဒီနည်းနဲ့ရှာပေးတာကိလေသာမာရင်တော့နိဗ္ဗာန်ကိစ္စတည်တည်မဲ့ကောတစ်ဖက်ကကိလေသာတွေကိုဖယ်ရှားပြီးနိဗ္ဗာန်ရောက်အောင်ပို့ဆောင်ပေးလိုက်တယ်ဒီမဲ့ခင်ရှင်းပါးကပဲအလုံးလုံးသွားတယ်လို့သူတို့ပြောတယ်အဲ့တော့ဘုရုပ္ပတာနိဗ္ဗာန်ဆိုတာအမြဲတမ်းစနစ်တကျဖြစ်လို့တမဟာပြနိဗ္ဗာန်နိဗ္ဗာန်နဲ့ပြောရတာလွယ်တော်လဲပဲချင်းချင်ကြုတ်ကိုအထုတ်ဖို့ရအတွက်အဆင့် 80ဟာအသိပညာကိုကြည်လင်တောက်ပစေတဲ့80ဖြစ်တယ်အဲ့ဒီ80ကိုဝိသုဒ္ဓိ9ပါးလို့လည်းခေါ်လို့ရတယ်ဝိသုဒ္ဓိဆိုတာအသိဉာဏ်ကိုစင်ကြယ်သွားစေတာအညစ်အကြေးတွေကိုဖယ်ရှားတာဝိသုဒ္ဓိ လူတွေရဲ့စိတ်အစဉ်ထဲမှာကိလေသာဆိုတဲ့အညစ်အကြေးတွေဟာတဏှာကနေထက်တလဲလဲပါနေသည့်အတွက်ကြောင့်ဖွှျော်လို့မလွယ်လောက်အောင်ချီတက်ထုတက်နေတယ်အဲ့ဒါတွေကိုအဆင့်80နဲ့ဖယ်ရှားပြရမယ်လို့ဆိုလိုတယ်တစ်ဆင့်နဲ့တော့မရဘူးအဆင့်80နဲ့ဖယ်ရှားအဲ့ဒီ80နဲ့ဖယ်ရှားဖို့လေးကို မှတ်သားနိုင်ယူကြည့်ဖို့စနစ်တကျသွားရတဲ့သူကအဓိကကတော့သီလတမာတိပညာထိသုံးမှုပါပဲအဲ့တော့ပရမအစဉ်အနေနဲ့ကကာယကံဝစီကံအနေနဲ့ညှဉ်းနှွမ်းနေတဲ့အဆင့်ကိုသီလနဲ့ဖယ်ရှားပြရမယ်ဒါကြောင့်မို့သီလဝိသုဒ္ဓိနံပါတ် 1 ပညာအတွက်သီလကိုရင်လောက်အောင်ပါကြောင့်သီလမစင်ကြဲပဲနဲ့ပညာဆိုတာမဖြစ်နိုင်ဘူးဒါကြောင့်မို့သီလစင်ကြဲမှုကိုရင်လောက်အောင်အစင်ကြော်လို့မရဘူးသီလကိုစင်ကြဲအောင်ရင်လောက်အောင်အဲ့ဒီစင်ကြဲတဲ့သီလကိုသီလဝိသုဒ္ဓိလို့ခေါ်တယ်ထူးထူးခြားခြားမဟုတ်ဘူးလူအကြောင်းလေးအနေနဲ့၅ပါးသီလပဲ အဲ့ဒီ၅ပါးသီလကိုတကယ်ကိုမြတ်မြတ်နုံနုံအသက်တဲ့တန်ဖိုးထားပြီးတော့လုံးဝအစွန်းထင်းမရှိအောင်စင်ကြအောင်ကြိုးစားအထောက်အပံ့မယ်။တော့သီလဝိသုဒ္ဓိဆိုတာပြောမယ်ဆိုရင်တော့လွယ်သေးအောင်ရောင်နဲ့ဒီအဆင့်မှာပဲနိဗ္ဗာန်သွားဖို့ရအတွက်နိဗ္ဗာန်တက်ဖို့ရအတွက်ဒီအဆင့်မှာပဲလမ်းကျသွားနိုင်တယ်နော်။ ဒီအစ်မှာပဲလမ်းကြကုန်တာပဲသီလကိုစင်ကြအောင်လုပ်ရမယ်ဒါပေမဲ့သီလစင်ကြတာကဘလို့အကျိုးရှိတာတုံးဆိုရင်သီလအဝိပတိတာရရခုချက်သီလစင်ကြပြီဆိုရင်အဲ့ဒီလူဟာစိတ်နှလုံးအေးချမ်းတယ်စိတ်နှလုံးချမ်းသာတယ်စိတ်နှလုံးကြည်သာတယ်လို့ပြောတယ်ဝိပတိတာရဆိုတာ ပြန်တွေးလိုက်လို့ရှိရင်စိတ်ထဲမှာအိုးမကြည်လင်ဘူးမဟုတ်တာလှုပ်တာလည်းလူတော့ပြန်တွေးလိုက်လို့ရှိရင်စိတ်ထဲမှာမကြည်မလင်ဖြစ်တယ်။တိလဆောက်တည်ထားတဲ့ပုဂ္ဂိုလ်ကတိလပြည့်စုံပြီဆိုလို့ရှိရင်ကိုယ်တိလကိုပြန်စဉ်းစားလိုက်ရင်စိတ်ထဲမှာကြည်လင်သွားတယ်။နော်ဝိပတိတာရဆိုတာဝိဆိုတာဖောက်ဖောက်ပြန်ပြန်ပတိတာရကပြန်အောင်မေ့တယ် ပြန်တွေးလိုက်တိုင်းစဉ်းစားရည်ဖြစ်တယ်။
ตีลาสีเดบกูอ่ะเปลี่ยนด้วยไรได้สิฉันน่าจะอับเช่นเดียวตีลาเบียบีช่วยเปลี่ยนด้วยไรได้สิสิ่งเยี่ยสิอับเช่นเดียวโอ้งาปนาดีเวลามาลงมูอาดีเงี้ยมีอาจามละอาดีนั่นนั่นมาลงมูกาเบดูมาลงมูโอ้บูดาวาระมาลงมูตูรามีเดียมาลงมูน้องว่ามีอาเปลี่ยนด้วยไรลูกศิษย์กูตีลาเปลี่ยนด้วยไรลูกศิษย์ จูบอกยาวจังนี่เลยตีลาเปลี่ยนด้วยอะไรได้สิ่งไม่ชอบมันทำไม่รู้พิเศษเลยโอ้ตีลาพี่จะมีสูรุษเปลี่ยนด้วยอะไรได้เนี่ยงั้นตีลาเส้นเจริญสูบีเปลี่ยนด้วยอะไรได้เส้นเจริญจินุเวียพิเศษอ้าวเวปดีตาระเวปดีตาระก็ชอบเยอะเส้นเยอะเปลี่ยนดีเอาไม่หมด เสียเสียแบบนี้เอาไม่หมดเอาดีตาระสุรสิฉันนาเสียแบบนี้เอาไม่หมดเขาบีสิฉันนาบีสิน้องกับบาปเสียแล้วว่าไม่เอาเด้บาปเอาซะสุรว่าไม่เอาหมดเสียเด้ว่าไม่เอาดอกบาปเสียเด้สิปีดีนี่ใช่หมดหรือเปล่าปีดีเสียดอกบาปเสียเด้สิปัตติกูอยากเสียเงินเช่นนั้นอีเช่นนี้ กูยังสิ่งยังเช่นนี่เลยปัตติริบาปเชิดองศ์ปัตติริบาปเชิดองศ์ตุขะสิฉันนั้นมูกขันร้ายเลยสิฉันนั้นรับบาปเชิดเลยสิทุกข์น้อสิจันตมาดีเยดีสิฉันนั้นเรียบกูเยสฉันนั้นเรียบกูเยสิฮะตีเนี่ยเนี่ยเนี่ยสิฉันนั้นเรียบกูเยสิกาลูกชายเย็นใหญ่นี่เลย ฉันนั่นเลยบอกว่าสิ่งที่นี่เนี่ยแล้วดีแล้วทำไมเราจะไปไหนล่ะทำไมเราจะไปไหนล่ะเออในบ้านตัวเองเออในหลังยามอาสาดีแล้วแต่ในบ้านตัวเองนี่สิดีแล้วเราต้องดีสุดเลยเพราะมาเสียงอาสาเลยแล้วดีแล้วเราดีกันในบ้านก็ปูปีแล้วล่ะส่วนปูปีไหนมุกตัวตัวเป๋อปูปีแล้วส่วน ตมารีสิวไปปูปีเลยเส้นเส้นตัวอะไรตัวเส้นเส้นตัวอะไรในบ้านยาวบุเส้นมองมีอะไรตัวอะไรแล้วคนเส้นยาอะไรดีมาแล้วตีลาวิโตดีเนี่ยเส้นจีเนี่ยมูยาสีเลยเขาบีเส้นจีเนี่ยตัวอะไรตมารีดีพิจารณาเลยสิไอ้ตมารีเนี่ยเด็กค่ะ เสียงหงทุ่มยันไรเด็กค่ะเสียงจะวิโตดีสิเสียงเสียงเจ้ามุสระตมารีกูเบียร์ตมารีอ่ะนั่งมีอยู่สิเด้ตมารีท่าเจนเจนเจนุยาร์เด้ตมารีเนี่ยวิปัสสนาตั้งแต่ตัวเด้ตมารีตมารีต้องกูมาตายอ่ะคณิกาตมารีอุปสาระตมารีอัปนาตมารี วิปัสสนาญาณิกาปุกุรีนี่เนี่ยวิปัสสนาเดียวใจอัตโนมัติขณิกาตมารีเนี่ยตัวอะไรแต่เสด็จวิโตรีเป็นขณิกาตมารีเอริลโมกันเนี่ยตัวท้าวเย็นเจียมบิดออกมาตมารีทูดออกมาวิปัสสนาตัวเมื่อสุริปุกุรีด้วยสันเจียนเนี่ยได้ไหมอนาปานาหูชิวบิดอก อุปสาระตมารีอัปนาตมารีอัปนาตมารีสุเรศสัญญาเรศเสมียาวุสุยอุปสาระตมารีสันนักกัตวาเรตมารีเสมียาวุสุยอุปสาระตมารีสัญญาลุสิอัปนาตมารีอัปนาตมารีก็ปูบีรตีเนียเนสเวมีเรอุปสาระตมารีสุระอันนี้นักกัตวายมัชชิติเรเมียวฟุโก เอรินนักูอาทวีโรวิปัตนาโกคูโรยาเรอุปสาระตมารีอัปนาตมารีชิโรชินเสด็จวิโตดีพิจารณาเลยแล้วตีลาวิโตดีดีเสด็จวิโตดีกูจบอยู่เลยตีลาวิโตดีไม่ใช่เวเนเสด็จวิโตดีไม่ใช่ผู้รู้ทุกส่วนเลยอ๋อคนนั้นตีลาเอาวิดีดาราเอาวิดีดาโรบามาอุซาทายาบามาอุซาปิเตทายาสักเส้นเส้นเส้นเนี่ยจบอยู่ตัวละตัว
ถ้าอย่างมุติเป็นอย่างยาบุยาด้วยเสียงนั้นเลี้ยงยังมาเสียงมุติเนี่ยปัตมะก็กายกรรมวิจิกรรมเสียงมุติสุดเลยตีลาวิดูดีทุติยาก็เสียงเสียงมุติสุดเลยเสียดาวิดูดีแล้วตีลาเย่ตมารีเย่ที่นักขุเชตัวตมารีพิบิสุรมา ธรรมะฮิโดยทาบุตรสันดานิปัตติธรรมะที่ชีเดปุกุกาตาเนอมังกังวุติชินาเลนัยเนเอรับเจียงเอาท้าวกุบิมาแต่ยังวุนิกังวุตัวเจียงตีลาวิตุรีเยี่ยงลบปีวิสัยเสดาวิตุรีวิปัตนาใจตัวเมสุรุษีวิปัตนาเยอายุยุนามโอมา ชิมาเองอันนี้คณิกาธรรมารีสวัสดิ์เช่นไหมอันนี้คณิกาธรรมารีเนี่ยวิปัสสนาญาณเชี่ยงลัวเอ็ดเวทห้าอู่อาจจะบีรมาวิปัสสนาตัวแรกปุ๊กจะรู้อุสาระธรรมารีตัวโมอัปนาธรรมารีเส้นยาวปีสุรมาวิปัสสนากูบีรู้อาจจะเลยเอ็ดเราดีวิโตดีคนบาสระอะคุณตีลาวิโตดีเสดาวิโตดีที่เนี่ยคุณดีปัญญาเย่มูลาเช่นเดียว ปัญญาเย่ยังมีเช่นเดียวกันวิตรุมาบ่าวสิปัญญาฮะมีปัญญาในตัวพิมพ์เสียดอมมีปัญญาในเรื่องที่เป็นคู่อาศัยเป็นนายนิสิมาโมเราจะมองดูวิปัสสนาปัญญายันตันเสวุตเวที่มีเช่นนั้นในบัวลวดเดตีลาวิโตดีเสดาวิโตดีดีปัญญามูละ ปัญญามูลาเราขอปัญญาเย่อเมียนนักขุเอริอเมียนนักขุเช่นต่างจูซาปีเดียข้าเจ้าปัญญาตรีราสุเรกูดีกะงาบุชีเรอารมณ์บ้านเราอยู่ตัวเด็กคนนั้นบ้านเราขอกูดีงามอยู่ปัญญาเอาไว้ขอได้อะไรอะปัญญาเอาไว้เส้นอาเซนเด็กขาดทั้งโลกปัญญาไม่ยากเองตีลานเอ ไซต์ดาสเลยตีลาวิโตดีเนี่ยไซต์ดาวิโตดีก็ปัญญามหาภูตีลาเนี่ยตมารีนักขุเราปัญญาเจ้าเราเทตีวิโตดีเก่งข้าววิจารณาวิโตดีเมกะญาณาวิโตดีปฏิวิราญาณาดัตนาวิโตดีญาณาดัตนาวิโตดีอะไรเจ้ามันในบันทึกมา ในบรรดาผู้ยาด้วยดิสัญญาผู้เรียกยินจูซามลงกันมาชี้เด็ดตัววารีฮะตีลาวิโตดีเส้นเนี่ยไหมในบรรดาผู้วิจิตรลาวิโตดีเส้นมาเรื่อยหลังจากกงยาพยายามกันเนี่ยเอเนียนไหนงานไม่จีไร ตีลานเนี่ยพี่พี่อดีตยังงูเสียจอมเองสุราอูไม่ตีดอกอูพอเนี่ยเสียจอในจารุสิชีเนี่ยเสียจอละอุระกาตูดีเดเอเนียนังงามันคณิตินอนดูตั้มมอมยาสวะสาวยาดีมาสวะยิ่งชูเสียนยาละเจ้าอย่าเลยแม่เนาะเอ็ดอะไรบ้าเล่าท่าร้องสิ แต่นี่ถ้ามาก้าวมุ่งเล่าท่าอะไรก็เสียชูไล่ลุ่ยเสียงไอ้ที่อากุตุเรียกคนนู้นเสียงเจ้าอะไรสุดเลยยุ่งจีเจนเลยลงนี่ละไอ้ที่เรียกตีลาวิตุเรียเสียงมาเรียกไม่ได้บรรยายพูดหลังโชว์ตัวอ่ะพี่ไอ้ที่เสียงมาเป็นหลังโชว์นี่จ้าละเนาะแต่ชาวบ้านอะไรมาไอ้ที่เสียงเนี่ยตัวอยู่เสียงไม่ได้ไหนเนาะพอเราบ้านมาในบ้านพี่กูสุดละเสียงคนนั้นเสียงพี่ท่าละ เอรีนั่นไม่ได้ตีลาวิโตดีเสมาเรื่องไหมตีลานเนี่ยเสียจอยไหมสุรามาดีเวเนี่ยเสียเนี่ยเสียจอยตั้งเสมุกบิลูจาร์ถ้าโมเอเนียนังมาเข่งอันยิ่งแท้ตัวบิลูยิ่งชูจาร์สาวยาดีมาสุยตุลเนคันเนี่ยลายยิ่งชูจาร์เพื่อนกูนี่เนคัส
ถ้าบอกว่าอย่าดีมาเพื่อนคนนี้เนี่ยขัดทรัพย์ได้ใช่ไหมตั้งแต่ไหนเลยสิแต่นี่ด่าเลวทารเรามาก้าวมืออาวุธดูดีสิจบเลยได้สิช่วยอะไรเลยสิกูรู้แค่เรามาก้าวมืออาวุธดูดีสิเจ้าด้วยถ้าไอ้เนี่ยนั่งมาอาสุยงชีนี่จ้าแต่ช่วยอะไรอะไรพยายามจะเขียนถ้าเราพยายามจะเขียนใช่ไหมคอนเฟชชั่นลงไล่จานเนี่ยมาก้าวมืออาวุธดูดี เส้นเจดวาร์เรนุยูซาบิโรคอนเฟชชั่นลงนี่จ้ะพยาเสดูทาวิโรอภิโกวงคันไรด้านเนี่ยมีดีกงเส้นเจดวาร์เรนุยูซาจ้ะอะไรเดี๋ยวมันก็ดีเส้นเจยิ่งหลังเส้นเนี่ยมีอุดมศีลเนี่ยนั่นสอบยาเลทมาเอ้าคุกเข้ามาเอ้านั่นสอบยาชั่มดาตีลา นั่นเป็นเสียงเย่หลังเสียงมาปัตมะปัตมะเสียงไม่ใช่เลยไอ้ปัตมะเสียงดาวไม่ยาวจ้าวไอ้รู้พอเราหัวใจเรนนี่บางอย่างพูดว่าเวียจีเวนั่นเป็นเสียงดาวมาหลังจากนี้จ้าวแต่ช่วงตั้งแต่เราเต้าที่เด็กไอ้วาระอะไรสิเด็กป้ามาลงนี่เนี่ยมหากรรมลีดันสิ่งใด ยี่เรนนี่ฮะตอนนี้อาการลมเป็นนิเวศสูบิโรตั้งแต่เราเต้าที่เด็กตอนนี้อะไรมาเชิญจ้าจีเยสีลุชินอุมาเมทางอันนี้ลุยเยสีลุชินลุดเด็บบ่อันนี้ตัวมีอยู่ไว้ตัวเจ้าเสียมลูกตัวดูลุยเยสีตัวนี้ลุเล็บมหากะชิดนั่งลีดิ้งก็ว่าลูไม่พี่ ตัวสาบิมาบลูสูดาร์เราเสียลูไม่ก็เลยตอนนี้อะไรมาปูงาลูไม่เพ่ตอนนี้อะไรมาปูนี่ไม่สูรุไม่ยาวสิ่งนั้นเลยเดินไปเองตัวจบไปเป็นยังไงอะไรงาเป็นยังไงสิสูบิโอที่เป็นงาลูของจุดนั้นไม่สูรุเลยไม่ยาวสิ่งนั้นเลยเดินไปมาเวลนั้นเอร่าตั้งแต่เราดูดีวาระเราขอเลย ไอ้วาระโอ้ขอบยอดดูกันแม่คลีก็ได้แล้วเว้ยพี่เนี่ยไอ้เราตั้งแต่เราตั้งดีวาระกันตั้งแต่อะไรมาเชิญใจเจ็ดตัวตั้งแต่อะไรเชิญเจ็ดตัวเองตัวดูแลต่อมาตามมาลงนี่เนี่ยนึกสุดวาระไปแล้วไอ้ที่มาเรื่อยๆเสียงตัววิแล้วจะคุยว่าเราอาหารตัวดีเนี่ย เพื่อเราดูทวีเดียกมาอาสาอาหารอะไรกูเนเน่ทราบอยู่ทราบชัดอยู่เจมูจูซาเกติดอะไรเอร่าบาลูจูซาอะไรรู้สิทราบชัดเช่นอาเป็นเลเวสเซนเจนในเนสุเรยูซายาจูซาเอร่ากูอาหารตัวที่ดูขอเลยอาหารเช่นตั้งยาวกันแล้วในเนสุเรเจมีอาหารเช่นเซนเจตินัยนี่บ่มาจีมาเลยเว้ยปูระหัวระดมเอา มิลุสาเรสุบิโรสานี่เรื่องดีเรื่องชีระมิลุสาเรมิลุสาเรสว่าอดีตเวสาเรปะเนาะเอร่าเนี่ยตอนนี้เอาเงินลดเดือดลุยชูสายเนาะจ้ามันก็มูชิมาโมโหตีลาเรมาเลยมาบ่าวเนาะมันก็มูมิชินะแต่ช่วงเลยตั้งแต่ลุสาบิโรเจเนสถ้าอาหารเนี่ยปัตติบิโร ตั้งแต่เราใส่ในบรรยากาศสูบิโรเทมิโรเจเมสุโรเชนเนี่ยตาเล่มันก็มุ่งมิชิวอาหารตัวดีสักเอร่าเนี่ยเล่มาหกฟูเลยเอรีนี่อะไรเวสินเจเรลันเซมหกฟูเลยนะสวัสดีตัวมิวส่งสันตปีดาเนี่ยสวัสดีตัวดันเล็กมาฮอร์ดาอาหารตัวดีเนี่ยตอนนี้อารมณ์ไม่สวยเนี่ยงาฮะที่อาหารมิวส่งเนี่ย เจ็บอยู่นี่ทั้งแก่บุเร่แต่บิดรูปย่อเรื่องสันตปีดาไม่好ฟูตั้งแต่เราตัวดีเลยไม่好ฟูอาหารเราตัวดีเลยไม่好ฟูคนอ่ะอุระกับตัวที่เยี่ยชูลุเชียนเลยเว้ยอากุตุเยี่ยจีรีกงเสนเนสวาเลยไม่好ฟูแต่แก่บิเยี่ยชูลุอากุตุเรียนตั้งเส้นเส้นเจเมสวยิง
Sire ma sire ngari bhi chao niya lewe agudhuwa loko ma bo. Sire wari ya amyera yishu na vene. Adhuro jara balo malo le. La da lewe shodhi me sire chenze ne kuwe enu. Ure ka tau thi sa. Ero luri ha, tarawari ha, neva sore tike lomyo de. Sengu, mama ganga madina ni dua jam. Mama ganga langsir ni ko, ma yuji biru. Nibang sura mau siapa, siapa tu, cuda jara apa? Tu ni tu mana cuda jara? Tu tu, gua cokongnya. Macam ni, lani mama mu, mama ni lani usah lu sih. Tapi ma yau mama bu, gua cokongnya. Tapi di lau itu di, teri itu di. แต่ที่เราวิโดดีเสียดาวิโดดีเส้นมาเรื่อยอารมณ์นั้นจะอะไรถ้าเป็นอย่างไม่เอาเดียวเออเรื่องเส้นนักคุณเนี่ยเรื่อยไม่ในวันนี้วิ่งกูเนี่ยเรื่องพอทุสโลเรื่องพอเนาะไอ้ตอนนี้เอากันลูกผู้สูบีเราเสียดาวิโดดียังเอาสูบีเราเจนเนี่ยยังสูบีเอามาเจนมาเป็นไงอะอะไรนะการมาดูอุดะการุฟรามาปูดารุสะ อุตระการามาปุตตะตรุหะตบะท่านเจนิงก็เจนบีรสิทธาวิโตรีเนี่ยช่วยสาเกเรแต่เวทรุยยาวตัวเราเชี่ยวเม่เชี่ยวเม่ปงเชี่ยวเม่สีเดปงนันเดียรีจีดับสีเดปงยาวตัวจ้าเช่นจังรู้สิตรุหะที่ส่งยินเนี่ยยินสัญญาปีตรุยยินเนี่ยมาสีเด มาตั้งเส้นเนี่ยกิริยาเรียกเปลี่ยนวิโรธาลามาเช่นนั้นโพสิทีฟเช่นนี้เลยกิริยาเรียกเปลี่ยนวิโรธแอคทีฟไปเช่นนี้ตอนนี้อะไรมาเลี้ยงเจ้ามาตัวเลี้ยงเจ้าหมดด้วยไม่ตัวเขาถ้าเจ้าหมดมีสัตว์ยังก็อะไรนะกะละมาเยี่ยตุบอมาเจริญสิเดพยายามลองตัวเพื่อลากาจารุงตุสีมันนิคันวิโรธไม่ท้าเจนเองก็เจงเอฟูเร อุระการามาบูดาเลยเว้ยเชื่อชื่อเดียตุสีกูแต่เมื่อท่านเจนเองกูเต็งอยู่วิโรพยาลองนี่เนี่ยเจนเองกูเลยเอร่าเดียวอารมณ์ส่งไปเลยเดียพยาลองส่งไปวิโรกูไปนิสันนี่เนี่ยวิบัตินันยังวิบัตินันเจนเองกูเจมาพยาพิดาเอร่าอย่างว่ารู้ยาสับยาหน้ามีอาศรีอ้ออัติ นั่นมันนิพยามเสียมสิบุษะเอราวิเวระแต่เมื่อท่านเจนเจนนั่งหัวเราเสียสิเดวิปัสสนาเจนเจนจะเราตุยองค์วิเวกูไปลันเซไหมกูไปลันเซเนี่ยเทพังกูอยากตัวเราหอบีตอนนี้อะไรมาที่เส้นเจมุอาจจะต้องยังตัวต่อเลยเว ในบางอย่างเราเส้นเจ้ามุเส้นเดียวไม่ยาวจ้าลูที่เส้นมาเว้ในบางส่วนเราทบกูไม่ยาวสีจ้าเราเว้เนี่ยตอนนี้อะไรมาเปลี่ยนไปแล้วแต่เวลาเนี่ยเป็นตัวชาจ้าเลยเออเนี่ยสบยังกันนั่นมันดีตีลาวิโตดีนั่นมันเนี่ยเสียดาวิโตดีสุดตีลาธรรมดีตีนักขุ่นฮะ ปัญญาเส้นเจ้าอย่างเดียวทั้งกุศลเดปัญญาเย่มีพิเศษเดปัญญาบูระวิโตรีนับบาลเขาเลยปัญญาตรีระวิโตรีสุราจารอแต่แกดูกูได้เงาปัญญาเรียกจีเบกอนปัญญากูเป็นเส้นเจ้ามุงานเส้นเนี่ยตัวอย่างบุรุษเย่เดียร์ออกมาดีปัญญาเยี่ยจิตตรงเว้ยแต่ผมไม่เคยเชื่อมาแต่มาดีที่กูเชื่อตรงอัตตา ตอนนี้อะไรจะรับพาวุชิตรงอัตถารสุวิสาวุชิตรงอัตถารตอนนี้อากูสาระรับไม่ได้ตอนนี้อากันลูกผู้นิพพานยาวุสาระรับได้แล้วตีเจเนไม่ได้เจเนอวิสานเนี่ยปัญญาที่นิคุหะตอนนี้อะไรกูจะอวิสานตอนนี้อะไรนี่ละอวิสานในบางกูยาวุจะรับปัญญาแต่มาได้ดีอันนี้ปัญญากู
วิปัสสนาเจริญเจริญในขณะเลี้ยงอาถรรพ์อยู่ว่ามาพิเดนเอริวิโดดีตีลาวิเสดจะเทติวิโดดีเย่เก่งข้าวิจารณาวิโดดีเย่เมฆะเมฆะญาณะดัตนาวิโดดีเย่ปฏิบรัญญาณะดัตนาวิโดดีเย่ญาณะดัตนาวิโดดีเย่เอริวิโดดีงาบาดีปัญญาเยกูเดเวพิเดปัญญาเวพิเด คนนั้นตีลาวิโดรีเนี่ยสีลาวิโดรีก็มีปัญญาเยอะมีที่งาคู่กับปัญญากูเลยพิเศษส์ปัญญากูเป็นที่เส้นงาเส้นเนี่ยเส้นเจ้าจูดาอัตวามาพิเศษส์สูรุเรปโอเดี๋ยวเช็คเองตัวเจมเรย์ได้บ่าวโน่เส้นเดียวจะลันยมพิจารณาเลยยศวิญญาณเลยเลี้ยงกูตัวยาลันคีหา เชื่อว่าพี่ตีลานเนี่ยตมารีก็สาธาบีอดีตปัญญาโก้เส้นงานเนี่ยตัวมีตัวอะไรวิปัสสนาจริงๆโก้เป็นปุ่งเจ้าแม่สุดาเราเอ็ดดีมาเสบีโร่นายุมาตาจ้าบ้าพวกเราเข้าใจเลยที่จริงๆได้โยโยจีจีเนี่ยไล่หน้าจริงๆนายจ้าแม่สุ่ย อีกันเดียวท่านเดียร์ก็รู้อย่างนี้บ้างกูอยากสิไหนจะมาพิเศษสุดเลยยุ่งจีเจตระเดียร์สิจูซ่าอัตุไหนจะมาสิกงตรีอ๋ออ๋อ